ป๊าด ทุกคน น้องธิดาลาวไปโฮงเฮียนในฮอบหลายอาทิตย์ ไปครั้งนี้ไปสร้างปรากฏการณ์ เฮ็ดให้โฮงเฮียนสนุกสนานหัวกันแตกวึ่นๆ เพราะอิหยัง คลิปนี้มีคำตอบ ทักทายสบายดี FC แฟนคลับทุกๆ คนกันแล้วกันเนาะ มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารที่น่าเหลือเชื่อ บ่คิดบ่ฝันว่ามันจะเป็นภาพบรรยากาศ ว่ามันจะเกิดบรรยากาศแบบนี้ขึ้นอยู่ที่โฮงเฮียนของน้องธิดาลาว ตามปกติแล้วตนเองเป็นคนต่างถิ่น ตนเองเป็นคนต่างประเทศ มาโฮงฮ่ำโฮงเฮียนกะจะละอายเนาะ อายผู้นั้น อายผู้นี้ คงจะบ่ตั้งกลุ่มตั้งก้อนได้ดีขนาดนี้ แต่น้องธิดาลาวด้วยความว่าน้องเป็นคนอัธยาศัยดี เป็นคนที่มักปากมักเว้า ไปอยู่บ่อนใดบ่เกินสองมื้อ บ่เกินสองเทื่อ พาเขาเว้า พาเขาหัว ต้อย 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 ท่านผู้ชมเอ้ย ดังเช่นมื้อนี้ก็เช่นเดียวกัน เพิ่นบ่ได้ไปโฮงเฮียนในรอบหลายอาทิตย์ มามื้อเช้านี้ก็ไปโฮงเฮียน ไปสร้างวีรกรรม ไปปั้นผู้นี้ ไปดึงผู้นั้นเข้ากล้อง เฮ็ดกิจกรรม ฮ้องเพลงร่วมกัน ฮ้องเพลงเอื้อยอุ๋งอิ๋งก็มี ฮ้องเดินชมจันทร์ก็มา ทั้ง FC แฟนคลับ ทั้งพรรคทั้งพวก ทั้งหมู่ผู้หญิง หมู่ผู้ชาย พากันเฮ็ดกิจกรรมร่วมกันกับธิดาลาว กลายเป็นเสียงหัวเราะ กลายเป็นเรื่องสนุกสนาน ที่มันเกิดขึ้นอยู่ที่ทางโฮงเฮียน พวกเฮาเจ้าข้อยก็บ่คาดคิดบ่คาดฝัน ว่าน้องจะเป็นจ่าฝูงได้ไวขนาดนี้ ขอใช้คำนี้เด้อ น้องธิดาลาวเปรียบเทียบเป็นลิงเด้ น้องกลายเป็นจ่าฝูง กลายเป็นหัวหน้า อยู่ในโฮงเฮียนนั้นแล้ว ก่อนจะขึ้นบันไดไปขึ้นห้องเฮียนกะละแม่น ดึงหมู่มาว่าเป็นเด็กปั้น สอนให้ฮ้องเพลง ฮ้องจบปุ๊บ เสียงปรบมือมาแต่ไสบ่ฮู้ เสียงปรบมือแตกสวดสวดเต็มโฮงเฮียนเลยท่านผู้ชม FC แฟนคลับ เฮ้ย คันถ้าหากว่าน้องมีเวลาไปโฮงเฮียนทุกมื้อ มีเวลาไปโฮงเฮียนสม่ำเสมอ ข้อยเชื่อว่า มีคนเดินตามหลังเป็นฝูง คือแม่เป็ดแม่ไก่นี่แหละ คนจะมาหาน้องธิดาลาวหั่นน่ะ น้องก็เป็นคนอัธยาศัยดี น้องเป็นคนบ่ได้ถือตงถือตัว คนบ่มาหาเพิ่น เพิ่นก็ไปหาเขา น้องธิดาลาวมีนิสัยเป็นแนวนี้นะ อยู่คนเดียวบ่เป็น ต้องหาคนมาเว้ามาว่ามาโอ้มาลม ได้หมู่ตั้งว่าสามคน เนาะ หมู่สามคนมานั่งฮ้องเพลงหอบฝันหลังฮ้านนำกันว่าซั่นเด้ แล้วก็หมู่ผู้ชายอีกสามสี่คน ท่านผู้ชม บ่เว้าหลายยายห่าง อยากให้ทุกคนไปชมคลิปวิดีโอเหล่านั้น ว่าบรรยากาศมันเป็นแนวใด สนุกสนานคือข้อยเว้าหรือบ่ ไปชมพร้อมๆ กันเลย ชื่ออะไรคะ ชื่อฝนค่ะ อายุจักปีคะ 12 มื้อใดสิ 13 คะ อีกหลายเดือนอยู่ ทักทายพี่น้องทางวิดีโอนำนะคะ ทางช่องน้องธิดาลาวศรีวิไลนะคะ อันนี้เป็นเพื่อนใหม่ของน้องธิดาลาวนะคะ บ่ใหม่หรอกค่ะ แต่เขามาก็เป็นหมู่กันโลดค่ะ แล้วคนนี้นะคะก็คือเพื่อนอีกคนของน้องธิดาลาวนะคะ ไม่ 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 สวัสดีป้อม สวัสดีค่ะ อันนี้ก็คือ เฮ้ย พี่หลอก วันนี้นะคะ น้องธิดาลาวจะมาร้องเพลงหอบฝันมาหลังฮ้านนะคะ กับฝนสิ ฝน ค่ะ เอาสิ ร้องหน่อยเร็ว อย่าพลาดตรงใจใจนี่ เออ ใจใจนี่แม่เนาะ อย่าให้เสียชื่อว่าอ่ะ เออ เอาใจใจนี่ หรอ ยังบอกได้อยู่มาก หนึ่ง สอง สาม เราจะฟ้อน ไม่ร้องด้วย เอาร้องช่วยกัน อายบ่โสด น้องบ่อนุญาตให้จีบ ร้องได้ ก็แบบว่ายังบ่ดี มีผัวปานใด หากลอยเมียมา เอาเงินทองเป็นข้อเสนอ พ่อมาเมิดละเธอ ผู้บ่าวเมียเบื่อ เป็นผัวเพิ่นแล้ว กับลูกเลยสองคน อ่ะ เสียงดังๆ หน่อยสิ อ่อยไฟ มากเลย น้องอะไรนะ น้องฝนค่ะ โอ้ เด็กปั้นธิดาลาวค่ะ เตี้ยเตี้ยเตี้ยลงเขาสิว่า ก็จะมันจะขาเด็กน้อย เห็นความสามารถของน้องธิดาลาวแล้วหรือยัง เป็นคนกว้างขวาง เป็นคนสังคม ไปอยู่ไสก็บ่มีความทุกข์ ขอเว้าคำนี้เลยซะ ไปอยู่ไสก็บ่มีทางว่าน้องจะทุกข์จะอุกจะอังในดวงใจในดวงฤทัย ไปอยู่ไสก็มีแต่สิพาบ่อนหั้น มีชีวิตชีวา มีความสนุกสนาน หัวแตกกันวึ่นวึ่นวึ่นซั่นละวะ ท่านผู้ชม FC แฟนคลับ เอา บาดเนี่ย อันนี้คือเรื่องราวที่มันเกิดขึ้นอยู่ในโฮงฮ่ำโฮงเฮียน ได้ไปโฮงเฮียนบ่กี่เท่าใดมื้อ มื้อนี้ก็วันที่ 11 แล้วบ่ 12 13 14 ไปโฮงเฮียนประมาณ 2-3 มื้อ ก็จะได้พักอีก 3-4 มื้อแล้ว น้องก็จะได้เดินทางไปที่ฝั่งลาว ไปมีธุระบางอย่าง และพร้อมที่จะนำพาบรรดาศิลปินอยู่ในฝั่งไทย อยู่ในเครือของศรีวิไล ไปทำกิจกรรมแข่งขันแหย่ไข่มดแดงอยู่ทางฝั่งบ้านโพนยานาง บ้านเกิดของน้องธิดาลาว ว่าซั่นเด้ อันนี้ก็คือความเป็นตาฮัก ความเป็นตาแพงของลูกสาวพ่อๆ แม่ๆ บ่ว่าจะอยู่ทางฝั่งลาว อยู่ทางฝั่งไทย สหรัฐอเมริกาก็ดี ข้อยเห็นแล้วข้อยก็เลยมาแจ้งข่าวป่าวประกาศ ให้ทุกคนได้ฮับได้ฮู้ บางคนก็อาจจะเป็นห่วง น้องธิดาลาวไปโฮงเฮียนสิเป็นแนวใดน้อ สิเข้ากับหมู่ได้บ่ หมู่สิรังแกบ่ หลายคนก็คิดแนวนี้นะ โดยเฉพาะกับพ่อๆ แม่ๆ ปู่ย่าตายายอยู่ทางบ้านทางลาว แต่หลังจากมาเห็นคลิปแนวนี้แล้ว ข้อยก็ดีอกดีใจและบ่มีไผสิมาเฮ็ดหยังให้ธิดาลาวได้ มีแต่ธิดาลาวเลยสิไปเฮ็ดให้เขา เบิ่งก็ฮู้แหละ กลายเป็นจ่าฝูง กลายเป็นผู้นำทีมงานไปแล้ว มีฮอดเด็กปอกเด็กปั้น อยู่ในใต้อาณาขาของเพิ่น เอ้า ระหว่างผู้ปั้นกับผู้ถูกปั้น ไผสิโด่งสิดัง ไผสิมีกระแสหลายกว่ากัน ก็ให้มาติดตามเบิ่งในอนาคตก็แล้วกันเด้อ ท่านผู้ชม FC แฟนคลับ เนาะ สำหรับคลิปนี้แล้วก็คือสิบ่เว้าหลายยายห่างแล้ว ท่านผู้ชมเอ้ย ก็ขอสิฝากฝังเอาไว้ส่ำนี้อีกคลิปหนึ่งก็แล้วกัน ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ก็ให้ส่งข่าวมาใต้คอมเมนต์ก็แล้วกัน เนาะ สำหรับคลิปนี้ก็น่าจะลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อ สบายดี